งามน่าเยือนบึงพระลานชัย เขตกว้างไกลทุ่งกุลา โลกลือชาข้าวหอมมะลิ นี่คือคำขวัญของจังหวัดร้อยเอ็ด ถิ่นกำเนิดสุดยอดรถแห่ลำซิ่งเคลื่อนที่ วาไรตี้อีสาน บุญรักซาวด์ ต้นพยอมมิวสิก F2 ร่วมกับลงศูนย์แบนด์ บอลธนกิจชาญ น้องหงส์รัตติกาล นรสาร น้องออมภัทรวดี สำนักงานเลขที่ 107 หมู่ที่ 7 บ้านโนนเจริญ ตำบลศรีสว่าง อำเภอโพนทราย จังหวัดร้อยเอ็ด เบอร์โทรศัพท์ 0812638992 0849106977 ขอขอบคุณผู้สนับสนุนหลักอย่างเป็นทางการ อินทรีอีสาน มิกเทอร์โบ และขอขอบคุณสุดยอดระบบเครื่องเสียงอันดับหนึ่งของประเทศไทย กับระบบเสียงชอช้างมิวสิก ชัยภูมิ พี่น้องเอ๋ย เพิ่นว่าได้ยินเสียงลำฮ้าวคิดถึงคราวตั้งแต่ก่อน ตั้งแต่คราวก่อนกี้สมัยนี้ก็ต่างกัน แต่ก่อนนั้นคนก็ฮักแพงกันดีแล้ว ความสัมพันธ์มีหลายระหว่างชนซุมเชื้อ ไปบ้านเหนือเมือบ้านใต้ทางใดก็ม่วนซื่น บ่มีเงินบาทเบี้ย ทางท้องก็อิ่มเป็นซั้นแหล้ว พี่น้องเอ๋ย พี่น้องเอ๋ย จากดินแดนถิ่นนี้ที่กำเนิด รับไปเถิดเป็นของฝากจากลูกหลาน ทั้งมวลมิตรทั่วหน้ามาเที่ยวงาน เราทีมงานบุญรักซาวด์คือของฝากจากดวงใจ ณ ช่วงเวลาต่อจากนี้ไป ขอจูงมือสูงเกียรติของทุกๆท่าน พบและสัมผัสกับผลงานการแสดงของพวกเราทีมงานบุญรักซาวด์ ได้ ณ โอกาสนี้ เชิญครับท่าน สวัสดีพี่น้องนะจ๊ะ เชิญเชิญพี่น้องเชิญเชิญ เดี๋ยวนี้พบกับพวกเราทีมงานบุญรักซาวด์ร่วมกับลงศูนย์แบนด์ก็แล้วกันนะครับช่วงนี้ ลูกโยลูกย้อนฟ้อนซ่อยกันเด้อแม่ย่าเด้อ ขอต้อนเป็นลายแห่ม่วนๆกันแล้วกันครับผมกับทีมงานเจ้าภาพเฮา นี่แหละพี่น้องพวกเราสูงอยู่ในเมืองฟ้ามีแต่แดดกับฝน สูงอยู่ในเมืองคนกินเหล้าเมาแล้วก็ฟ้อน พวกเรากินบ่หกบ่หกมันเสียแป้งผู้เพิ่นขาย ผู้สาวตายเบิดบ้านบ่เสียดายส่ำเหล้าเฮียดอกพี่น้อง ลูกกับเมียอยู่บ้าน ลูกกับผัวอยู่บ้าน สิกินขี้ก็ซ่างมัน อีพ่ออีแม่เฮานำกันละกันช่วงนี้ครับ เรียนเชิญกันละกันครับผม ช่วงนี้คนบ่ย้านแดดครับผม คนที่มีดนตรีในใจครับผม ออกมาอยู่มาหยอดฟ้อนหน้ารถแห่งามๆ เป็นหมู่หมอลองหมอลำนำกันละกันช่วงนี้